တို့ရလိုက်အလားဟဲ့နဲလာ ਈ လားအဲ့လောက်နဲနဲလေးနေဖက်မှာကမြင်းနေလို့မြင်းနေတော့နဲတာမြင်းတော့နဲတာဒီမှာနေတော့တရားကမြင်းညော့ထားခါတော့မေမင်းကမစိုးပါလားငါရလာတော့ပါမင်းတော်တယ်မင်းတော်ကြားလားနော်မင်းပူကြည့်နဲတယ်နော်ဒီထက်များအောင်ရှာနော်နဲတယ်တွေ့လားဒီမှာသူများရှာတာမှာကျန်းငါလုံလိုက်ရတော့နာတော့မယ်ဘောက်ဘက်ကပြန်စမ်းမေမိညာမစိုးပါတော်သားလို့ဟောပေါင်းနေတယ်မေပါအေးအေးလိမ့်ပါတယ်နောက်ဒီတစ်ခါပူချာတော့ကြားလားเยวงารอดิมาสับยูมะเนจินอดีอ่ะเนี่ยถั่วปี้รอเนี่ยมาพี่รอดีอ่ะเนี่ยถั่วปี้อ่ะมาตูรู้จ้ะรอว้าเลยซายงารอจะเอาค้านซายพี่จ้ะรองารอโหละบ้ามาไม่จุยไม่ถั่วปี้ไว้ชิงจี้แลไม่ย้ายมาบ่กว่าย้ายชิงย้ายกว่างารอจี้แลเนี่ยดูสับมะเนจินอโหเอลอเราไม่รู้ป่าเนกามณีเยงานี่ถั่วใส่กูเลยเปียวอ่ะเนาะจี้แลเนี่ยเยวงเราฉิบาระงาอูดามาฉิละกามณีเปียวอ่ะแม่นเลยจี้แลเนี่ยงาอูไม่ฉิกูอ่ะเอาอีซอลากว่ามะเนจินถั่วปี้จ้ะเอ้ปี้มั้ยพี่เอาไปเดี๋ยวไปช่วยแม่ทําไม่รู้อ่ะจริงๆนะพี่เอากามณีพี่เอาถ้าแซนเนี่ยมาเยวนบาผิดอ่ะแล้วไม่ทีพี่เอากามณีไม่บาผิดอ่ะเลยงาล่ะงาบ้ามันผิดบุอืมเยวเยวเยวพี่ก็ได้แล้วไอ้มาสู้มันมาโอ้แม่อ่ะนะกว่าหารู้เงินตรงอ่ะผิดแก่แต่ผิดแก่ไปโมใส่ซ้วยพี่แล้วไอ้แม่แม่เนี่ยล่ะเนี่ยโมใส่ดีตาเป็นมันนี่พี่แกงไอ้ไล่ตรงนั้นไงเนาะကြတဲ့ဦးလားဗျာအချိန်ဦးလဲကြည့်ကြအောင်တော်ကြလို့ချင်းကြီးလိုက်ကြောင်သိရမလားမြ мян လောက်ပါဗျာကဲကောင်မလေးမြ мян လောက်ပြီးတော့မှာပါကိုကြီးဆိုရဲလုံနေပါလေကဲလုံပဲဆိုလဲမြ мян လောက်ဟာနော်ငါဟိုဘက်မှာပြောစရာရှိသေးတယ်တော့ပြောလာတော့မယ်ပြောလေညဟေးမြ мян လောက်ဟေးမင်းနေပင်ထိုးနေပြီမင်းတို့ကလည်းကွာပြောနေရတယ်ပြီးပြီကိုကလားအမြန်လောက်ဗျာမာနေပင်ထိုးနေပြီခမရချက်တော့လဲကောင်းတော်မူမှာဖွားကြီးကဘလူးဆိုင်ကြီးနေပြီတော်ကြပြေးပေါင်မနိုင်မယ်နော်ဩဒီမှာအစုတ်ကလေးချုပ်နေဟာဟာအစုတ်ချုပ်စရာလားဗျာတရောင်းစားပဲစောက်မှာပို့ပြီးတောင်းလို့ကောင်းတာပေါ့ဟိုငါအသက်ရွယ်ဟာပင်ညာကိုမျက်စောင်းထိုးရုံနဲ့မကောက်ဘူးခြေလန်းတစ်ဖက်တောင်းဝင်နေပြီလူတွေရဲ့သဘောတဘာဝငါသိတယ်မင်းရဲ့စီတော်လဲငါနားလဲပါတယ်ကွာကျွန်တော်ကလည်းပြောချင်လို့ပြောတာမဟုတ်ပါဘူးဗျာတာဝန်ရပြောတာပါနော်စေတနာတည်နေပြီရောအမြန်လို့ကျွန်တော်ဟိုဘက်မှာတော်ပြီးပြောစရာရှိတယ်နော်ကွာတိပါတယ်တိပါတယ်အခုထွက်တော့မှာပါကြာကြာတယ်ညာအမြန်အမြန်အမြန်ဒီတော့ကြာတော့ဘူးနော你那个啥来着？江东啊？你那个啥来着？江东啊？爸，这罗贝贝回他了，可以吗？哎，你妈哩，阿拉那边啥子没吃？爸，爸，你妈怎么啥都不要他？你呀，这罗贝就白吃了。好，咱们家里这罗贝贝，我真的没得，阿爸，你啥味道？
ကဲဒါဆိုသွားရင်မနေ့ပြန်စတော်ပဲပူဝင်လိုက်မင်းညီမပါဆောင်းဟုတ်လားဟုတ်ပြီဟာဒီပွဲစိတ်ကတော့ငါဖြေစားမယ်ဘူးတိကြောင့်ပေါ်တက်နေပြန်ပြီအဲဟာဟာပမိဘာဖြစ်လို့ပြဲစိတ်ကိုတက်ရတာလဲဖြေစားမယ်ဘူးတိကြောင့်ပေါ်တက်နေလို့ပြဲစိတ်ဘူးတိကြောင့်ပေါ်တက်တော့အပြစ်မဟုတ်ဘူးသမီးရဲ့တဘွားဆိုတာသူ့ဝမ်းတွင်းတော့သူရှာရတယ်ပြဲစိတ်ကလည်းသူ့အစာကိုသူရှာတာပဲနော်အဟိတ်တိဆန်ဆိုပြီးတော့နိုင်တို့မင်းတက်မလို့ပါဘူးသတော်လေးကိုမြစ်တာထားပါဆိုပြီးဟုတ်လားပြီးတော့နားလေပါဟုတ်ပါရင်းလာပါခဲ့မလေးသူ့ကိုသူကြောက်နိုင်လို့ဘာလို့နဲ့တရားပြရတဲ့အလင်းပြနဲ့ပိုးကပိုလွန်ပါတယ်မင်းဘသူ့ကိုစောင်းပြောတာခင်းငွေလိုက်ကျုပ်တို့ကစောင်းမပြောဒဲ့ပြောတာတော့ပြောတာတော့ယောက်ျားတိုင်မဲ့နဲ့စောင်းပြောတာလေငါဘသူ့ကိုစောင်းပြောလို့လေငါသားသမီးတွေကိုအဖေတယောက်နေနဲ့စုံမနေတာအေးပေါ့လေတရားပြတာကိုမတရားလုပ်နေတဲ့သူကတော့ဘယ်ချိနဲ့ပါတွေ့လားအခုငော့နေပြီလေရှင်ငော့နေခုနဆောင်ပြအခုငော့လေယောက်ျားတမဲနဲ့ငော့တာလေဒီမှာလာမဆက်နဲ့ခိုးလေးလက်ကလေဘယ်ပေါင်းမှယုံလုံးမှတော့ကျုပ်ကလုံးမှတော့ဟာဒီပိန်းမလားတနေ့စလာသားမအဖေရေစိတ်ကိုရှော့ပါလေကျုပ်ကလေဟိုချင်းတော်ဆွဲလက်ချင်နေတယ်ခါချင်းကောင်မန်ကြီးတောင်ကြီးပြုံမဲ့ဂျန်နဲ့ချဲရောက်ကမှတန်တဲ့ရှင်တော်ပိတ်တာမျိုးကိုပြောတာဇာမရှင်နဲ့ဇောင်းလာမထနဲ့နော်ခင်ခွေလိုက်နဲ့အခါမကြောက်ရင်မသားချပလိုက်မယ်ဘာအောင်မဲလို့လဲဟမ်လောက်ထားလိုက်လားအာယုံမစားနဲ့ပေါ့အမျိုးသွားလို့ပြောနေလေThank you.
ဟမ်ဟာပါပေါ့ပြင်းနှုတ်တော့ဘလို့ရှိသေးစားလိုက်တော့လေတင်ရတယ်ရောင်းနေတယ်ဟုတ်တယ်နော်ရပါတယ်ရပါတယ်ကျွန်တော်ကတော့မှန်လို့ရတယ်ဒါရိုက်ရတာဟာသမီးကပြည့်နေဟမ်အဲ့အင်းရင်းတွေလေသူတို့နေကိုထည့်ပေးလိုက်နော်အော်အင်းအဲ့ဒါနဲ့မနက်ရောပြန်လာတယ်ဗျာ။အော်တုံးဆက်တိုင်းမှကြီးနေတယ်။ဟိုဘက်ကမှဝိုင်းကောင်းတယ်ဆိုပြီးတော့လေဖဲသွားလိုက်တယ်။ဩအဲ့အမေဟိုဘက်ကဦးထဲမှာလေတမီးတို့နေရတော့ငါးချော်ရှိတယ်နော်။အော်တုံးဆက်။ဟင်ဒီနေရာဒါပဲလား။အဲ့ဒါပဲလေ။ဟာကျွန်တော်ကငါးချော်။ဟာငါးချော်။နင်တို့ကမပါဘူး။တက်တော့စကားများတဲ့ခါလေပဲကိုကျွေးတာကိုစားပေါ့။ဟာသူတို့နေရာကြတော့ငါးချော်ကျွေးတယ်။ကျွန်တော်ကြတော့ငါးချော်မကျွေးဘူး။ဟင်းဘာကောစိတ်ပုတ်တယ်နော်အကျင့်မကောင်းဘူးဟဲ့ငါစိတ်ပုတ်တာမဟုတ်ဘူးနော်မနိုင်ညာဒီတိုင်းမဲ့လို့ဆိုပေကျုပ်ကလည်းပြောထားလို့နော်ကျုပ်ကဒီတိုင်းမဲ့ကျွေးရတာငါတော့သက်ကုန်းနဲ့ကိုသွားဆိုင်တဲ့ကျုပ်ကလှုပ်ရှုပ်တယ်ငါမှမယ်ဒီမှာအလုပ်တွေမပြရတဲ့ကြားလေခုကြိုးစားရှင်လို့ဒီမှာပါတယ်ကွာပြီးလို့ရှိရင်ဟိုမင်းကြိုက်တဲ့တန်းတော့ငါထောက်ရတာလို့နော်ကဲတကယ်ဟင်းငါကတမျိုးဒါပဲ။ဒီခါလုံးမကောင်းဘူး။ကျော်မင်းတို့ခါလိုက်တော့။ဟောငါကြော်ကျွေးတယ်။အေး။ဟာ။ဘာမှသားမလို့။ဟော။ဒီကမှလည်းငါ့ကိုဟောကနော်ဒါပြီးထိုးကြတယ်ခါလို့ရှိရင်ဖြစ်ပါလေ။ဟုတ်ကဲ့အားကြီးစားတော့ဟဲ့ကွာမင်းလည်းစားလိုက်စမ်းပါဦးဆေးတရနဲ့ကြည့်ရအောင်ဟဲ့ကွာစားမယ်ဟဲ့ကွာဘယ်လိုဖလုပ်တိုက်တယ်မင်းကလေးရမင်းမိုက်တယ်ငါအကက်ကိုအောင်ကျင်းနေငါတကူမြင်းနောက်တဲ့ကိုခလုပ်တိုက်တယ်မင်းမိုက်ကိုကွာရှေ့အရဘယ်လိုစားဆိုတာဗျာပြည့်စရမှာလေငါပေါ်နေဆိုမတော့ခဘကမမြဝင်းဆိုတဲ့မူလေးအိမ်မူလေးကိုပြောနေတာကျမလက်ထက်မှာဘာကိန်းနာရှင်တွေ့ရနာတွေ့ရနာအော်ပါတယ်တွေ့ဓမ္မကြီးဓမ္မကြီးဓမ္မလေးကိုပြောတဲ့မမြဝင်းဆိုတာကကိုယ့်ရဲ့ဟောဒီယာအိန္ဒုတထဇနီမယာလေးဟာဒီစစိမ့်ကိုပြောတာဟာဒီစစိမ့်ကိုပြောတာတကယ်ရောရနော်အဲ့မမြဝင်းဆိုတာစစိမ့်ပြောတာတေးကြတယ်နော်အော်တေးကြတာဗောတေးကြတော့အခုတော့တဲ့ကြောကြပလိုက်ပြီကိုကပူအောင်တင်းနေငါတာကိုမမြင်မှတ်တဲ့ကိုခလုတ်တိုက်သွားတယ်ပြက်ဆက်တဲ့စိမ့်စိမ့်ရဲ့အယူကြီးအယူကြီးဟေးမကြငါကြော်တဲ့လားဟာဘာလို့ညောင်းရှိလဲငါကြော်တာနေစားပါငါပိုက်စားတမင်းကြီးကျင်းကြီးပိုက်စားကျေးဥမာကျွန်တော်ပတ်ချက်လာတယ်ဟမ်ပတ်စားတော့တော့မရှာနိုင်ဘူးလားပတ်စားတော့တော့မရှာနိုင်လားဖတ်ပြနေလားဟမ်အမအမနေမသားဖြစ်နေလို့မမခွေလိုက်မနေအမလို့ဆက်မစိုးပါနဲ့နော်ဆက်မစိုးပါနဲ့မခွေလိုက်ဟာဆက်မစိုးပါနဲ့လေဟမ်နေမကောင်းအဲ့ဒါနေမကောင်းစောက်စောက်ကြောင့်တွတ်တွတ်စားနိုင်တယ်ဟမ်မျိုးစိုးလာတော့မပြောဘူးလားတနေ့တော့မျိုးစိုးလာတော့မသိအောင်လားကောင်းသေးတယ်ငါမျိုးစိုးနေရကိစ္စကိုမဟုတ်လားမညာဝမအုပ်ကွယ်ဘာမညာမယုံဘူးအမအသာရကိုင်ကြည့်ပါဟာမကိုင်ညေဘူးအပေါ်လောက်ပြန်နေပါလားဘယ်လိုလဲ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 ဒီတော့ငါကနေဘာဖြစ်နေတာကြည့်နေဒီတော့ငါကနေဘာဖြစ်နေတာကြည့်နေဘာလို့လဲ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 အကိုရေးရပါတော့။အမလည်းလည်းဘောင်းတော့ရရှင်းအောင်ပြောနေလားလည်းဘောင်းတော့ရ။အာသွားရမှာဖြေရတော့။သွား။သွားပါမယ်။နားယူလိုက်ပါ။ဟာဟာဟာ။ရွာခွေရွာ။လူလေးကပြန်လို့ရဖို့။လူလေးသာမခဲလေ။ဂျီဟာဂျီဟာမငွေနိုင်လက်ထမအစပြောင်းနေလာပြီဂျီတော့အစာလေးတော့ဝယ်အောင်စားလိုက်နော်ပြီးလို့ရှင်ဒီဆေးလေးတောက်လိုက်ပါဂျီဟာမဟုတ်လားထမင်းမကြည့်ရဘူးလို့ပြောထားတယ်လေ
ကြည့်ရမစားရဘူးကြည့်ရမစားရဘူးဟောကဲကွဖဲသွားရိုက်နေပြီကြည့်ရကြည့်ရစားစားမှာအားရှိမှာကွာအားရှိမှာတတ်တာမှာကွာကြည့်ရကဲမြို့ကြည့်ရဒီကကျွလိုက်ပါကြည့်ရအခုလိုပြည်စုံစားရှက်တဲ့တားနဲ့သမီးရောဟုတ်ကြည့်လို့သက်ရှိပါစေပြန်ဆုံးပြေးပါအားလုံးစားလိုက်ပါအောင်နော်ကောင်မျိုးရယ်ကောင်မျိုးအမလေးတော့ဘလို့ဖြစ်မအောင်မကြခေါ်မကြနဲ့ဟောက်တောင်းနေလိုက်သေးငါနဲ့ရွက်နေသလိုပဲအပြောလိုက်ချင်းအဲ့ဒါပြောတာပေါ့လေစုံမရတဖားဖားသားစုံမေတဘေဘေးတဲ့အဲ့စကဘောငါတွေ့ပြောတာပဲဖြစ်ဘယ်နဲ့တော့ဘာအလုတ်မှမလုတ်ချင်းမိမကိုကူလို့ရမယ်ဆိုလားမသိဘူးအဲ့ပဲနေမင်းငါဘာစားလဲဘာပိုက်စားလို့လားဒါဘာစားရင်လဲပြောကြကြော်ဩတူတူပြောတူတူပြောဒါကြကြော်စားရင်အမေကကြကြော်ကျွေးမယ်ခဏစားနော်အမေသမီးသွားကူလာအောင ซาวเนาะตะหาเอซิบาดาตลอดๆมาปอกพี่ตาเนี่ยอย่างสกายังเปียวตะแล้วฉอกกองเอ้ยมาเฮ้ฮ่าบาดิโลออนนี่ล่ะแหละตอนน้ํามาจ๊อกชื่อเลยอตันเปียยนี่ออมนี่แหละแกเว้ยมาล่ะมาเลยตอนมามาเลยเจ้าอะเย็ดแท้ตอกฉินนี่เหรอวะอมลีตอนตะญาลงมูเปลี่ยนน่ะตอกพี่อะกูญิสิณะลงป่วนน่ะทับพี่ดิยักก็ตอกฉินนี่ล่ะရှင်းမလွန်လုံးမလားတော့တကယ်ပဲမင်းပါလေကွာယောက်ျားအရေးကြိုက်တယ်မင်းသိရသားနဲ့ညွန်ကြီးနဲ့စကားတွေကြီးပဲခဏခဏပြောနေတာပဲငါမင်းကိုပြောရရနော်ငါမနှလုံးယောဂါရှိတယ်လို့ငါနှလုံးယောဂါနဲ့သေဝါရင်မင်းငယ်ရဲနဲ့မိုးဆိုးမှဖြစ်ပြီးကြံရပါလို့ပြောနေတာအမလေးကျမရှင်မက်နေမထင်နေလားဒီမှာကျုပ်ကလည်းရှင်ကိုလိုက်ပေးပြီးတော့လဲလိုက်ချင်းသေးတယ်ဒါဆိုလည်းပြီးရောလေအကျွေးရတဲ့အိမ်မှုဆိုင်မှာသွားတော့မယ်။ဟိဘူကငါ့ကိုအကျွေးရောက်မယ်။ဟဲ့ရှင်းပြပြလိုက်တာလေ။ရှင်းကျွန်မပြောထားတယ်လေ။အဲ့ဒီကောင်မနဲ့မပတ်သက်တာနဲ့လို့သူပြောထားတယ်လေ။ရှင်းမမထားဘူးလား။မင်းမပတ်သက်စရာငါတားလို့ပြဆံပေးလို့ကွာ။မင်းကရှင်းရှင်းလို့လာရှုပ်။မင်းမလို့ငါသွားမှာပဲ။ဟိဘူလေးကငါဆိုရင်အကျွေးရောက်နဲ့။ဒါနဲ့ကောင်ကြီးဟုတ်။ရှင်းနော်။ပြောလေကဲလေမန်းလေးပြလေမလောက်နဲ့နော်။ရှင်းနော်။ဒီမှာရှင်းမအနေရက်ကြိုက်ဟာ။နိုင်ကွက်ရထားလောက်ထားအောင်ပေါ့။ရောက်မေ။ဒီမှာပြည်ပြည်စနေပြရရ။ဩတော့ဘာလို့မေးတာလဲ။ဘာလို့လဲ။မလိုင်ကြီးရဲ့ဈေးဘိုးရဲ့ကျပတ်ထော်တော်ရှင်မျိုးမာသားမျိုးရှင်ပေါက်ရပိတ်ဟာ။ညမေးမထတ်တော်သွားပြန်ပြီ။ဒီမှာမေးမ။ဟာလေတော့ဘယ်နေရာမှာဘာပဲလုပ်လို့ကို့အတွက်ကြာမှာလို့။ဘိုးရတော့ရေခမ်းလာတာတော့ဘိုင်းငယ်အခုလို့ကြောင်လို့ကျုပ်တိပါလေတော့ကျုပ်တိပါလေတော့ပောက်ကြီးတက်ပိတ်ပြီးတော့သွားတော့မြန်မြန်သွားလိုက်တော့ထတ်တော်သွားပြန်ပြီကျတော့သွက်ဆွဲလာမယ်ကွာကျွတော့မူပါရှင်ကျွကျွမလာယူဟေးဟေးဟေးကျက်ကျက်အစ်င့်ကိုမရှိရဘူးစင်တန်းကိုမရှိဘူးစိတ်မရှိကမ်းမရှိသလုံးသားတိတ်ခါကြတယ်အခုတက်စီရန်တက်စီရန်အခုတက်စီရန်ဘယ်ရောက်ခဲ့လားပိတ်ရတယ်လို့သိရောမယ်ဟိုတော့တော့နေရလားလောက်နေရမလားပြေခွေပြက်တော့ပြက်တော့နေဘလို့ဟာကြီးမှမသိဘူးဟာတနေရလားမြလားပြီဇိုးသားမှာတက်ကြည့်လို့အမတော်တန်တော်မြတ်ပါဇက်ဝဲပေါက်တော့ဘာအနာရက်ဇက်တော့တန်ပြက်ဟိုသမီးအရွက်တော်မကြိုက်လို့သမီးငါးချုပ်ကြည့်ပါလားအမငါးချုပ်ကြည့်ရမယ်အဲ့ငါးချုပ်ကမလိုက်ကြောက်ကြောက်ထားတာအရွက်နဲ့မစားခြင်းစားနဲ့စားยะล่ะป้าเลยป้าทําไมป้าล่ะเมย์งั้นเราแท้ไปเหรอแกๆตรงนี้ไม่ขอแท้ฮะเมย์ตัวนี้เหรองาจุฮะลาเปียนมีนอกเดียวนี่หรอคําจะช่วยเสียล่ะถ้ามัดใส่นี้ด้วยจ่อท่าดังยะก็ต้องจ่อจ่อแล้วบาลุทีอ่ะอ้าวเมย์ไม่ลงไม่ลงงาเปียนเปียนนะเมย์ซะมาตุ๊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 ไม่ลงแล้วทําอย่างนี้
ชาดาล้วยล้วยเลยแฮ่ตะมี้ล้างๆๆแท้นะล่ะคุณน่ะตะมี้อ่ะงวยทองลุลุซูหรอล่ะหอบนี่จี้ไล่ไปเหมนาทองเนาะตุ๊ญะมาหลุမျိုးอ่ะเลยมูดิตาตาไม่ปွားနိုင်နေမယ်ဖြူน่ะท้าเนี่ยเนาะเบ้နိုင်ငံသားมาไล่လို့မမီဘူးအဲ့ဒါကိုနားလဲမယ်ဆိုတော့ငါ့အုံးချလို့ရတယ်เนาะဟုတ်အေးตะมี้ရဲ့ ตุ๊ญะตนาอ๋อหนีปะไล่ตุ๊ญะตนาไปซื้อยิตาท้าหลาวยิตาท้าเนี่ยซื้อน่ะเยซิก้าเปียวนี่ไล่หลาวไอ้หมาออโตงวยเนี่ยกูสิวินหลาล่ะจิจิหลาจิจิหลาต้าออกมาตัวเนี่ยต้องซ้าได้เนี่ยล่ะแฮ่กองเลยต้องซ้าไอ้หลุซะล้วยได้ไอ้หลุเนี่ยเอาไม่หลุล่ะอซ้านซ่าไม่ရှိရတော့ဒီအလုပ်ကိုလုံဆောက်လို့မရအซ้านซ่าရှိရလို့မှဒီအလုပ်ကိုလုံဆောက်လို့ရတာနေစဉ်းစားကြည့်တယ်သူများပတ်စံအိတ်ထဲပတ်စံကိုကိ
ไอ้อารมณ์งาจ้าเลยงาตาเนี่ยตะมี้เนี่ยอ๊อกตั้นจ้าเลยไม้นี่ไม่กล้วยเลยตะมี้งาโดเตยเตยบ่สิไอ้ที่อารมณ์งางาตาตะมี้นี่ก็แปลก็มาไม่รู้เล้หมองเยเนี่ยลูกอ่ะดุขิตาบวงอ่ะขอกไข่เนี่ยเนาะนี่ฉิเอาเนี่ยสุลุซ้าบาเลยเฮ้ดิมา นี่เช่าเนี่ยพยาซ้ําน่ะมาเมียดันทุ่ยเช่นแต่เนี่ยตะตองสวยเฮาเนี่ยตะตองสวยซีกันเนี่ยซีกันเนี่ยวนน่ะงาตาเนี่ยเช่าย้ายๆสันเลิกซ้าเลยมั้ยจ้าพี่ใส่มาเปล่าเลยลีมองสวยแต่ก่อนอ่ะคันนากูไม่ตันซ้อนดุขิตาขึ้นนี่ไปมั้ยนี่หลุเอาตันจ้ะเลยดุขิตาเนี่ยบ่ฮอดปุ๋ยนี่ง่าบ่เปล่าเลยฮะง่าบ่เปล่าเลยบ่เปล่าเลยฮะฮะมาแต่จี้เวออูรีโหจ่นโหลไคซ้า ลูมันแม่คลิ้งไงเนี่ยพวกเอานิ้นฉิบีซีบัวชาจินนี่แหละนิ้นโหลหลูမျိုးอ่ะมาไส้จัดดุขิตาปิดนี่ล่ะเนาะนี่ง้าวมาซอกาวเนี่ยเนาะบ่ฉิเป็ดนี่ฉิเราอตุเล้โลยาเล็ดเป็ดเล็ดอตุเล้โลยานิ้นโหลไส้แต่ปัจจีโยยืนนี่แหละดูโหเบ็ดดอมมาอเส้นนั้นนี่เนี่ยไส้แต่เล้โลไม่อยาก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 
屋里忙都可以来一个进来，把别人老是装来呀。我怕进来，妈不帮忙。嘿，别看你一包钱了，你手忙背的，那都看俺了没忙，少俺也少俺的，勉强想老吃不来，帮不了嘞。大姐，你妈哎呦，那的，我妈刚好找过来了，俺拍到鱼不想要钱呢。我帮俺嘞，老老钱，俺是前面拿的。阿弟嘛，阿弟嘛，好。
ูยาวเปียนท่าตู้ต้อยมะขอนเนี่ยต้อยมะชูเนี่ยท่าท่ายาวท่าคนละคาเล่นสิขายาวท่าเฮ้ยไปเจ้าของสาวสุดที่แกสาวสุดที่ดูอ๋อดียุคเลียตายุคดีดีจะได้เอายุคก่อนป่ะปิดใจบ้าจ้องลูกดีปิดใจก็ทําไปทาได้ดีครับอบาจาสิบลูปิ๊บๆบลูเว้แหล่ๆเปลี่ยนๆนี้ถองไอ้ล่ะจ้องปิดใจถองลูกขอล่ะตะมี้ลูกอ๋อดีปิดใจถองยุคนี้ลูกไม่ผิดฉินจ้าวล่ะผิดฉินมาเลยป่ะป่ะป่ะตัวมิ้วเลยที่พี่ได้หน่าเอาอยู่เลยลูกพี่ไล่ได้ทางเนี่ยบลูรู้อ่ะมั้ยตัวมิ้วอ่ะอะล่ะส่วนอ่องสึกกูป่วยอ่ะกูกูอ่องมีมั้ยสุดแล้วสึกกูป่วยอ่ะอัญญะขันเนี่ยสึกชุ้งขันเนี่ยสึกดิไม่ม่วยอ่ะแกบ่าบ่ามีมั้ยตัวมิ้วตัวมิ้วอัตแจี้ล่ะตัวมิ้วบ่าผิดฉินล่ะตัวมิ้วอ่ะเสี่ยวหมายผิดฉินมั้ยบ่าบ่าเสี่ยวหมายตัวมิ้วอ่ะตัวมิ้วอ่ะใต้เตยซอกเด้ออืมโอ้อะหลอบลูขอแล้วไม่ติดอินจิเนียร์อีลูขอเลยฮะตะมี้อ่ะไอ้ลูอินจิเนียร์มาอีผิดฉินน่ะเฮ้ตะมี้อ่ะตะมี้อ่ะจ้างซีอ่ะมาอีผิดฉินมาเลยป่ะป่ะก้องเนี่ยกว่าตะมี้ตัวเนี่ยยีเหยเจ็ดดิผิดฉินน่ะสันดาดิอีมะดันก้องเนี่ยเออตะมี้ตัวผิดฉินเนี่ยอะอย่าผิดอ๋อกูโกไดจู้ซ้าบ่เยี้จี้เด้เนาะเออตะมี้ตัวผิดฉินเนี่ยสันดาดิปี้หว่าบ่ตะมี้ตัวซาเต็งอ่ะมั้ยปัญญาตัดจี้ดิผิดอ๋อเลวอ่ะตมี้รอมาปะสามาไม่ใช่อ่ะบะบะเยตมี้รอบดัวซาเตไปมาแลตมี้อ่ะแหละกว่าบะบะมาต้าเยตมี้เยใช่ตัวโตอ่ะอาจารย์ยี้ยောက်นี่เออต้าเยตมี้เยอ่ะตมี้โตซาเตไปมาบ่ปู่ล่ะอเยจี้ซะว่าโกโกไดซาตัดฉินเนี่ยสึกสิบ่เยจี้เลยแกบลูแลซาเตจ่ามล่ะฮะๆติมาเยบะแกบาหลุดอ่ะเอากองเปลี่ยนไปฮะไม่เป้อูไม่เป้อูนี่เนาะไอ้ห่าမျိုးนี่ลงอ่ะไม่หลอกอ่ะฮะสกาก้องပြောနေเนาะငါ့ကိုပြန်ပေးလိုက်နင်တို့ဘာလို့ဒီလောက်တာကောင်းရှူခြင်းလဲကောင်းလို့ပါနီယောနီယောရှူကြည့်ပါငါ့ကိုလည်းမရှူနင်တို့လည်းလုံးဝမရှူအောင်ဒီပါအဲ့ကောင်ကလုံးဝပြန်မပေးနဲ့ဟာစကားပွဲလမ်းပြောမနေနဲ့ဟာငါ့ကိုပြန်ပေးမပေးဘူးဟာပြန်ပေးနော်ပြန်ပေးလို့ပြောနေဟာဒီကောင်မလေးတော့ဟာတော့ပါအာน้องชื่อตัวอะไรน้าเนนโอเคแล้วนี่ลูกน้าไม่เข็มพี่บอกพี่บอกค่ะไม่ได้ไม่ต้องก่อชู้ซ้าจ้าเลยล่ะฮะอ๋อเจ้าฟังเด้งเดี๋ยวไม่ต้องก่อชู้ซ้าจ้าล่ะฮะ
好的，奶奶来吧。好。你老哥，你别问我们家的，我们过来叫你打你。弄几个，弄那个肉啊，搞那个煎蛋面嘛，加。加呀！哎呀，哎。别打，别打，一个，让你给我拿出来。行吧，行，擦擦，擦掉，擦擦，擦掉，擦擦，擦掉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 ，擦
ไม่เอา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 ไม่เอ
ไซซิงนี่ดีลุงแล้วดีโหลดีละอ้ายปะสายยีเสียอาจารย์ไม่ชื่อนี่อแก้โปโลนี่ ငွေတသိန်းရပြပါလေမလိုင်ကြီးဒါပေမဲ့ကလေးတယောက်ကိုတသိန်းနဲ့ဆိုတော့နည်းများမယ်လားငွေတသိန်းနည်းတယ်ဟုတ်လားငါအနေနဲ့များတော့များနေညီစဉ်းစားကြမြို့လည်းများငါတင်ကျွေးထားဗလန်းနဲ့ရှိပြီလေဘယ်နှပြားငါတောင်းမှုလည်းညို့လည်းများစီရမလို့ညီကအေးအခုမှကလေးတယောက်ရှာဖို့ကငွေစကားလာပြောနေဟုတ်ဟုတ်ပါမလိုင်ကြီးရဟိုစင်စင်ကလေးဘယ်ပြပေးများဆိုတဘောနဲ့ပြောတာမဟုတ်ပါဘူးဟိုအရင်လူတွေဆိုမလိုင်ကြီး
Tadi, tapi ni jang tak kamarin. Oh, jang dia mac, dia mac bawa dah dia mac. Tadi ni ya sabi lo, jang dia mac luai tu bawa thalai. Oh. Ni ya jang tu cina lah. Okay. Eh, tadi ni ya sabi lo, kau ni jang mac thalai bi lo tu bawa thalai, no? ว่าจีเลยว่าไม่ยังเงาะยังเชิดอาก้าว่าไม่ได้เชื่อไอ้เจ้าไม่รู้แบบเงาะทำไมได้ชาเจ้าบ้าก้าโอ้ท้าสุนี่เลยเงาะรู้แบบบ่เนาะเงาะพี่อะไรเงาะเงยเดียร์ปีว่าร่าฮะเงาะมีอะไรอยู่ไหนดิอยู่บิสว่าเรื่องไม่ชอบตัวเนี่ยฮะ เอาไปยังเงาะไม่ใช่เบาค่ะ
Come ni. Ni mau? Bi bahaya sih ulah he. Ngam ya. Tahun ni mah ha. Mimi ya, pinu tahun jalan ni. Ngam ya. Nampak mimi dia cajai lu soi. Ami ya, pinu. Tahun ni kau dah lagi dah aku. Anak jamu ngam ya. Tahun jalan tu ada. Baik pi pi. Minu wa. Minu mimi bahaya. Mimu dia lah pi. Ngam aro. Ngam mimi bahaya. ข้ามันมีมูเดียวบ้างถ้าสูนี่มีบ้าเลยอ่ะนี่ไงเนี่ยตีว่าอะไรเขาเดียร์ฮะฮามวยไปตีมีจ่าดิวฮามีบ้าเลยนี่มาไปส่งก็ได้ลูกช่วยอะไรเจ้าจ่าอะไรฮะนี่โอ้ที่นี่เอาตัวข้อละอะไรไปพบผู้นี่ลุยอ่ะเขาข้อละอะไรฮะตัวเราเขาทำไมช่วยไม่ได้เจ้าเลยทำไมไม่สบายตัวเขาที่นี่อาทิตย์ข้อละอะไร ลูกไม้โซลิชางดีเวลูมันมีไว้แม่กินเอาเนื้อลูกไม้โซลิชางดีเวลูมันมีไว้แม่กินเอาเนื้อจินยาชิโกเอชิเวลูมีไว้สิแกนดีจินยาชิโกเอชิเวลูมีไว้สิแกนดีเซนบาโกเป็นเสสเซนดีย้อนดูตรงเชนดีเซนบาโกเป็นเสสเซนดีเราเรื่องเดือบเป็นเอรามาโกกาวาระกับมา杀了人家，谋了杀家，好了。你回来吧。来，身体了。你来呗，可以啊，杀病你的时间。来杀病你那身体，都有。爸爸，爸爸，咱哭了呗。没得话呀，爸爸没得劲。 爸爸去到个，去到你别抓的，去到我都等他了，大爷。啊，这个这个。那是以前嘛，爸爸，四九对九幺个看看的戏。 天涯阿连么得到，切到的超拢撇皮哦，我切到都得他了光。爸爸，我得哪里？爸爸，我得腿软。得腿。好的，爸爸得腿。爸，比如来说，爸爸谁强大嘞？够强大嘞？我得腿薄。爸爸，得没落哦。 没得了，没得了，估计人家傻逼都太满意的，撇多少币。好的，都没那么呀，今年傻逼要million呐，喏，trillion呐，我叫个billion呐，好了。当然没有。哦，当然没有，没钱大包过。当然没钱大包。好的呀。哈哈哈哈哈。阿拉不听话啦，阿拉婆家不照顾，没钱大包。哈哈哈哈哈。 你要不？你哪个？哈哈哈哈哈！我这样的啊，我这这原因呢？你是哪里的？是哪个？我不搞完呢，你也得几个搞完，我这啊。咱说不就好？嗯，你来俺那块？不给你。啊，你，不管了。俺那，你这，你怎么没经验？嗯，第二个嘛，你呀。 回到了那里了，你那话的，你要跟他妈，你他妈，你回到了那照片说的吧？完了，我嘞，记清楚了，你干嘛的？啊，回到了那照片那里。还有几个人没得忘记？有了，我记清楚，几百块钱，几万块钱。几百块钱嘛，几几啊？咯，不枉打了。
我把门锁了，这个找水桥，哎呦也比了嘛。啊，阿哥没了，这几路邻居知道没了，我不要，你要不的，我啥？啊对，啊，我也来了，今天工作不要，有没有？不，弟弟，你那个毛病，毛病，这边。哎，嘿嘿嘿嘿，怎么样？ 你比哪个？你咋不到呢？你不到我家来，喜欢动画。爸，卡门尼那路子你是卡表的，哈啦？好，好办的，妈的。哎，路里有地哪都歪嘛，怎么这卡门没面目？这个路都是呀，偏的。卡门尼，哎，东方猫不是你的那边的呢？阿龙都快要过妈妈妈来呢。卡门尼。 老三，我，没事，不要。你路子那把的表嘞？没表，没表。没表嘞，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 没表嘞
เดี๋ยวบอกว่าแต่ยาเล่นเสียเล่นไปไม่เยอะตรงเนี้ยเปี่ยวเย็นเนี่ยนั่งลงมาเดี๋ยวแต่ยาเล่นเสียเล่นไปดูไม่เปี่ยวกว่างาโก้จะช่วยลูกเดียวดูขี้ใจสูบีว่าต้นน้าจ้าจะช่วยลูกเดียวดอกแต่ต้องใช้เทียนบีว่าปัสสาวะเปี่ยจ้าแต่แกต้องงาเช็ดปูต้นน้าจ้าก้าวงาไม่รู้กว่าอะไรไม่รู้ตัวเปล่ามีตัวเปล่าตัว ปงซานอมโยมโยเนี่ยเมนูตัวนี้ขึ้นไว้ไล่สิวยอกเตะเนี่ยซาบิวเมนูหลุนยงต้องขานะจ่มพิวขานะเลยกว่าเมนูโดยเฉพาะจะชัวอาป้าแม่แม่จะชัวอาป้าว่าแม่จะชัวอาป้าพิวอาป้าพิวแม่แม่นั่นลงบาพิวว่าดีกว่าเอ้ยแต่จะรักคู่อะไรกว่าเมนูตัวนี้สิจัดดีนั่นแหละมาทุนายแม่เนี่ย แม่เนี่ยนี่ด่าหรอกยี่จีเล็กขันมาด้วยเบ้กว่าไอ้ด่าดิอาลุงยังเตี้ยขันไปดูสุดาเมนูตีละ
มิโนะเอ็กโก้ซ้อนโก้ซาดิโอย้ายชูปิดแค่ละเข่งวยไล่กว่าตัวมีอาเปี๊ยซากันซาวมีโอโก้เลยอันยังขังเสียดิโอมิโนะย้ายกวนแค่ละที่มาเจอที่เด็กคลิ้งเอ็กว่ามาที่ไม่มาลุกแต่มีขังแค่ดาวมิโนะงาอัดเจ็บมาเดียวแต่เมื่อกว่าที่ไต่เหยียดดีที่มิโนะล็อกกายอยู่เชี่ยพยาท้าวปีมาจีนัยเนาะมิโนะอัดเจ็บพัดวาเลยมิโนะ มินุมาจีชูบุมีลงนั่งลงบาดน้าหน้าเพ็บบาดด้วยตัวเส้นเชื่อมอุ้งนอกบาดเอ้อล็อกกายอยู่มินุมีอย่างจีจ้าอุ้งน้าท้องมันกันมุสีมุสีสัวมินุอุ้งนอกเนี่ยมินุเส้นซ่าเอ้อฮะมินุอาลงเนี่ยน่ากับเอ๋กว่าตาเบงอาเปียกจีน เมื่อเราไม่ยอมเจ้าเลยไล่ฉันเลยเมื่อที่มาเจ้าได้พาทางเราเนี่ยฮารุบ่อยเจ้าอาเปียนเส้นร้านนี่ฮารุบ่อยเจ้าสัวลูกเบี้ยขวัญสัวป่าเลยลูกยิ่งดูเป็นไหมพาไปลูกเบี้ยขวัญจะมาดูยากเลยเอ้ก็เยวีเมื่อเราเข้าหาวีดีได้เท่า สิริวารีเลยปงมันตาเฮ้ยเอากำมันดิเมียตาในจะมากว่าเมียเราปะเมียเราโอ้กองเงี้ยจีเนี่ยดีเนี่ยดูส่งลูกคู่เปียตาเนี่ยงาเอ้าเส้นจานี่ละเนี่ยดีอะลุลุลละละเปียตาเนี่ย แต่ไม่สงวนหรอกชีโน่แค่ไม่เอาเปลี่ยนไปนะบ้าสุดๆจะน่าจะไม่โดนอะไรมาเที่ยงเช้าไปเปลี่ยนอะไรเที่ยงเช้าดาตูมามดูแลฮะท่าอย่างนี้เสียตัวปีละอยู่ช่วยละสายพวกนี้ เราเรื่องนั้นอะไรกันเราต้องจ่ายเงินไปเลยข้าหลังหาไปไม่เอาเงินสักละเอาบ่ท้องเข่งอยู่แล้วลูกมือในตัวยาละวันต่อวันฮะงาเชื่อเรื่องที่จะช่วยมีมาหมดจ้ะไม่งาตัววันต่อจะไม่รู้บ้างกูรู้แล้วบ่เปล่าเจ้าตัวลงเงินดูไปเลยไอ้เราเจ้าตัวจะผู้บังไล่มาสวยที่ถ้าปุ๊บสีบ้าเพี้ยนเลยไอ้เราเจ้าก็เจ้าวิวันต่อโอเคงาสกาบุญเปียดเต๋อโตเต๋อเปียดเต๋อ นี่เป็นการต้องสร้างเกาหลีงั้นเป็นมาจู่โจมนี่พี่น้องเอ้ยไม่รู้ต้องว่าอยู่ไหมเอ้าเปล่าท้องขึ้นเลยเขาไม่เอาโกโก้ตีชงจิ้มหลงเงินเลยนะปงเงี้ยฮะตีเอาว่าต้องเงินมาขึ้นอะไรมาเปล่าไอ้เราต้องชี้เด็กกว่าฮะส่วนเขามาแต่งยี่ปะหรอไม่สกัดอะไรล่ะเฮ้เจ้าก็ไม่พิสูจน์ไปซะเลยทว่าว่าเปล่าเนาะสิริบาลีเนี่ยว่าโชคมางาชี้ชิ้นแบบเดียวไหมเนาะมีแบบการเนี่ยเช่าเราจะได้ยังไงมาเย็นงาดัดจันได้ไหมมาเนาะที่มา
ကျုပ်ဘက်က ever fine ခမရဘက်က အကူအညီ လိုတဲ့ချိန်ကျုပ်ကို help ပေးကြလားပေးကြဆိုရင်လည်းဖန်က မုံးမတဲ့ လူပြောင် လှုပ်လိုက်မှာလေ ဟာ နင် အဲ့ဒါ ဖြစ်တော့ ငါတို့ အခြေကြီးပဲနော် နင် ဖြစ်အောင် ကြိုးစား ငါဘက်က ဖြစ်အောင် လုပ်မယ် ဟာ နော် အေးအေးအေးပါ အေးပါ မုံးမတဲ့ချိန်က လှုပ်လိုက်မယ်လေ အေးအေးအေး ဒါပဲ ဒါပဲ
ตาเยวยตาเลยยะเยวยลาบ้างตาเอ๋ตาจีไรจีไหนตาเอาข้างจากสิลูกมาข้างบนเลยจีเดี๋ยวมาวิ่งรอเพื่อนอ่ะตัวสุดท้ายเลยคลีอยู่มันเดี๋ยวนี้จะเส้นจูบอยู่ตัวยังสามาเลยไอ้ตัวเนี่ยแล้วมาสกายอ่ะอาลาวยามาชีเดตีตีเลยซาต้องใส่อันนี้มาเท่านั้นเลยไอ้นายเฉยมาอาตาตัวสีเหลืองตัวไอ้คลีอยู่ยาวจีจีนั่นคือโคกันไปจีจีไร จันว่าคลิกหัวมาละอีหลีพี่ป้ามาจีไหนพี่ป้าเลยงาตายจีไหนเราโคราคลิกเนี่ยเราไม่ไปอ่ะจีไหนรู้สิอาป้าลายลุงยาเตยอย่างเมียน้อยเปียดไหนปูเชือกกูมาโอ้จีไหนกูจะคุยลุงลุงยายมาป้าเนี่ยเดี๋ยวปูมาป้าตุลุสินซานเนี่ยพวกคลิกยายตามีน้องเกดจีอ้อมลุงสู้ไล่จ้ามาลิงงาตาหน้ากูหลีโอเคว่าจีไหนจันว่าเป็นเราตัวมาเลย มันได้แบบมันไม่ได้จริงสุดสนานายไม่ได้มีตัวอะไรพวกงาตายเนาะฉันเอาไปดูขอตัวมันเลยจีนไปดูมาขอมาตอนงาตาเดียวเลยตัวงาตาเอาไปอากูเลยงาตาเอาไปยงจีตายจะนั่งอยู่ต้องซาลุมยังงาตาไปตอนเลยไปตายเลยเนาะตาเยจีจ้าเราคลีดปลาลาบุเยจีเนาะงาตาเดี๋ยวพี่ลุงมาเกลี่ยจ้าละโอเคไปจีนจ้าเราย้าดเราขอแกไป เนี่ยเมื่อไหร่เนี่ยเตี้ยวผิวคลีอยู่ไม่รู้ยังไม่เสียแล้วหาเสียเสียเสียว่าเสียเอ้ไม่ช่างสินะไม่น่าเอาสกุลเลยจริงนะฉันว่าเสียวเสียบุรุษเบี้ยวนะเฮ้ยเดี๋ยวมาเว้นกว่าไม่ไปดีลมยังมันเอาเก่ามาจับเสียแล้ว ข้าเลี้ยงอยู่กูจะมีทำไมมาจู่อ่ะติดห้องล่ะห้องเดียวฮะเดี๋ยวไปสิมาจะชิลูฮารุเอลล์มาเป็นอาตุ้งเนี่ยเราชิลูเลยน่าจะมึงมึงไม่ชิลูสุดหรอกข้าเลี้ยงอยู่ตรงนี้ไม่ชิลูเลยท่าฮะแต่เล็กจีไรยังส่งเด็กจังเลยจีจีไรรวยรู้ดูชิลมาเลยเยอะเว้ยฮารุอ่ะตู้เล็กกว่าเดียร์ชิลูกว่าตู้พี่ดูมีอ่างฮารุอ่ะนู่นอ่ะมั้งติดไปไม่ชิล กูจีไรไปเลยผู้ชายไหนบ่ที่บอกกันอดีตวันมาเพื่อนด้วยฮะลี่เดียร์นี่นู่นไปใส่ลูกมาเปลี่ยวจังเลยฮะเปลี่ยวอะไรบ่ฮะเอาเด็กจุ้ยลูกมาไม่ยากนะไปต้อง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 ไปต้
ตัวมาเลยมึงคลีดิจุ่ยอ่ะมาบ่ฮะตัวไปสาบิเอ้ยตัวด่าเลยอยู่ช่างนะเราเส้นที่กูเห็นพิษนาจีเจตัดเลยมึงเอาเพี้ยนแล้วมาตัดเลยวะจีน่ะตัวจะไปแถวโน้นมาอ้าวชาชาอยู่นี่มันยิงเนาะเพี้ยนไรงาเชี่ยมอ่ะไอ้ก่อนเนี่ยมูเนี่ยตีบาร์เราไม่หู ไม่ซ้อมแล้วพี่หนุ่มถ้าเขาคุยกูพี่นิมบะก็พี่เนี่ยมาเลยอันนี้จะเจอไงพัฒนาเนี่ยมาเจอไหมแล้วมาเลยอันนี้จะเจอไงพัฒนาเนี่ยมาเจอไหมอ่ะสามีชิลูนี่มาปะนี่ปะแต่ไม่ได้หัวยาวสั้นเลยเนาะแกก้าวมาเลยไหมพี่มาสิได้เนาะยังไงก็ช่วยเลยไป ไม่บอกไม่บอกไม่ได้ไม่ได้ต้องมาเลยเสียอยู่เนี่ยนี่ต้องมาทำตัวอยู่เนี่ยเนี่ยตอนจิ้งมาพี่มาบอกไม่บอกไม่บอกไม่ได้แล้วมาตีบอกต้องมาเลยเสียอยู่เนี่ยนี่ต้องมาทำตัวอยู่เนี่ยเนี่ยตอนจิ้งมาพี่มาบอกไม่บอกไม่บอกไม่ได้แล้วมาตีบอกต้องมาเลยเสียอยู่เนี่ยนี่ต้องมาทำตัวอยู่เนี่ยเนี่ยตอนจิ้งมาพี่มาบอกไม่บอกไม่บอกไม่ได้แล้วมาตีบอกต้องมาเลยเสียอยู่เนี่ยนี่ต้องมาทำตัวอยู่เนี่ยเนี่ยตอนจิ้
ตาลูกแต่จะช่องเลยจีไหลมีบ่าวเลี้ยงกูโลเปลี่ยนเดียวจนเราอารมณ์ละไปเปลี่ยนไทยจีเลยมาล่ะเข้าไปเลยจีไหลมีบ่าวเลี้ยงดีได้เปลี่ยนทางเลยไหมสุรุษิมาเปลี่ยงงั้นไม่สุก็มีบ่าวเลี้ยงจะกูก็เปลี่ยนทางเลยไหมจีไหลมีบ่าวเลี้ยงเสียงหนึ่งมันมีหวานแล้วแต่ไม่จ้ามันมาเอ๊ะไม่เลยเป้อยู่ตาดูอย่างยิ่งยุ่งเลยจ้าเดี๋ยวเราต้องได้เช่นเดียวจ้าล้านเนอะจีไหลจนเราจ้ามันมาเลยจีไหลกูจะมาจนเ
我说，咱俩咋的了？啊，进来，进来，俺俩没得要不要？别把我眼睛留，进来，你给我眯着眼了，别别，这都谁也没抱着别，别把我别骂。我骂我，你骂我，你爱出来骂来过来，俺俩没钱，不能骂我，咱没得脸骂。俺俩都看要干嘛？你骂我，我承认我的了。我承认要咱没钱，那个就给俺送过来。我承认我骂人了。我爷爷，你骂我，爷爷，你骂我，爷爷，我骂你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 ，我
那娃子就是他父母了，我有信了，你不呢？我有信了，娃子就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 不呢？我有信了，
มาเลยโหมอไซเนี่ยดอกขี้ตาให้เป็ดนี่มาวะนี่เปียโหเล่มาออกเปียตู้เป้ฉิดาเว้ยดิน้ามาหนีพี่รอยาวช้าวเซนเนี่ยโหยาวๆดียาวๆโหซะๆดีซะๆเนี่ยดีลุมุกุญีเต็งโหเสร็จตัวดาละตู้อ่ะเนี่ยตู้มาเป็ดไหนมุเนาะมาเราลูกอ่ะตลอดเว้ยลงอ่ะไอ้กาวนไล่ถั่วไล่ลงดอกงาเราจะอ้ายไอ้เนี่ยจะตะแหนวจะซะมาอะกอดดอกก็อยากมาเนาะโอเคเฮาเตยมะมะไล่มะมะไล่เนี่ยไอ้ดิมอไซจีอ่ะดิจีไซเนี่ยแม้
เราลูกการศึกษามันจะเดี๋ยวนี้เราพิวกาพยาการีพิเศษเลยค่ะเนื้อตัวการเราไม่ไก่กูเราดีลูกกับพิวมันเราหรือเส้นน้าเลยจ้ะฮะดีลูกพิวเลยโหมาไหมล่ะถ้าส่งเลยตัดยี่ห้อในคลีดิวไปมาตัวทำไปเลยโอ้ตัวเนี่ยตัวส่งลูกไล่ตัวมาละอะไรเลยไอ้ลูกลูกพิวมันละงาเป็นเส้นเอาไว้ทาอะไรงาเป็นเส้นพยาบาลยี่จีดาบอ่ะเลยไม่บอกเป็นเส้นพยาบาลบุรุษหรือว่าบ้าก้าวเส้นเนี่ยงาเสร็จตัวมั้ยปีเดียวแค่เนี่ยงาอย่างสามเลยไ
อภัณฑ์เสียเลยมาเลยพี่เรามาจอดทุกคนเราหอบไปพี่เนี่ยโอ้แม่เฮ้เฮงเว้ยไล่มาเฮ้มาไปดีเนี่ยมาเรามาถ่ายอยู่เนาะต้องจริงจริงฮะก้าวเส้นพงเส้นเหมือนเว้ยเจ๊ก็ถ่ายไปอยู่ตั้งแต่ตอนนี้เฮ้ก้าวเส้นล่ะมาอุตส่าห์ยอดอะไรกิจสารีอะก้าวเส้นพอจริงเนี่ยฮ่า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 ฮ
the way. Okay, then. See you. Bye-bye.
ซาเจนเนาะอย่างนี้กูอยู่ทําไมซาอย่างเนาะทําไมซาจริงๆกูอีทําไมซาจริงอ่ะเนี่ยทําไมซาจริงมาทําไมซามายามาบ่กินเนี่ยฉันเนาะทําไมซาจริงอยู่เนี่ยเปี่ยวนี่เมนูนี่ไปแก่ๆลงนี่ทางเนี่ยบ่ทําไมตั้วซาไม่ตั้วไม่ตั้วแต่พระมีป่องเลยไปทําไมซาจริงเนาะเนี่ยตั้วทําไมจะทําไมซาแก่ก่อวะแก่ก่อไปซาวะ ไม่รู้เลยสิแค่มาไม่รู้ขันซ้าเนี่ยเลยสิกูยิ้มไปแม่มีปอกกูเปลี่ยนขอไปบ่สิอโลมาไม่ขึ้นไหนดอกมันน่ะบ่กว่ามีปอกห่าเบลอมาเปลี่ยนขอลุไม่ย่าดอกสิฟันเปียไปเอ้มีปอกนอกกูเลยดีอ่ะคลีดิเฉยไม่ตันแม้เนี่ยไล่ไม่ตัวอ่ะ กาเวตาสยามเมนูตาวินชิกูเลยมากูเลยมาบ่าวสู้มาตะตวาสู้ได้ปัญญาแท้มาหลูออตริสังปาเลยกว่าไอ้ที่ตะตวาอีแท้มาบดูอ่ะอเมญญะส่งเลยสู้หลูกว่าบ้าจ่องสู้หลูอ่ะมิตรตาใสสิเดโกจินสาใสสิเดอะญาอโจ้โหเลย ตาจองดูอ่ะเนี่ยๆเอมิตรตาใสแล้วคองบ้ามั้ยโกจินสาใสแล้วไม่ใช่อะญาโจ้แล้วไม่ทันแย่ไหนเนาะดาดูสิสิบ่ดูสู้ว่าอัตตะเนี่ยเปล่าหญ่าไอ้โหลมาไม่เข้าไปกูตะโพเนี่ยกูจี้เองเนาะดาดูตริษาว่ะกูเลยมากูเลยมากูดูก็เปล่าบดูชื่อมาเลยกว่า มินูบัวดิอาลุงวามิวทาเดขึ้นงวยไหลบ่กว่าไอ้นี่แม่งมาอีอ่ะแม่งไม่ยกจี้กว่าแม่งไม่ยกกูเลยมาจี้จี้น่ะไอ้หลุมมันเปล่ามาเนี่ยตะมิไม่ใช่ปูเอ้เล่หมองสุดแล้วกองอ่ะเลยดูตะกาอไฉ่ก็ไม่ลุกอเปาะเลยไม่กองมึงดาแม้อะคูกาเปล่านี่ล่ะเมนูด้วยอกองเปล่านี่เลยสว่าเมนูหน้าเลยท้าซ้ําบาจี้น่ะลุยะติมาเลยเลยสุดา ကျွန်တော်တို့အားလုံးသိပါတယ်ဦးလေးမောင်။ဒါပေမဲ့ကြီးလည်းကျွန်တော်တို့အားလုံးပေါ်မှာကျေးဇူးတွေအများကြီးရှိတယ်ဦးလေးမောင်။အဲ့ကျေးဇူးတရားတွေကြောင့်ကျေးဇူးတရားဘာကျေးဇူးတရားလဲကွာ။မင်းတို့ထမင်းလေးလက်တဆုပ်စာကျွေးပြီးတော့မင်းတို့ဘဝအားလုံးဆုပ်ပြတ်တတ်အောင်လုပ်ထားတာကျေးဇူးတရားလား။ပစိုးလေးတကွင်းစွန့်ကျဲယုံနဲ့မင်းတို့ယုံသွင်းထားတာကျေးဇူးတရားလား။ ငါဘာလို့မှမစော်ဟောင်းတော့မင်းတို့အခုဟာပျော်ပျော်ကြီးလူညွန့်တုံးနေကြလို့မင်းတို့ကတပိပေးတာမင်းတို့ပါကြေကွဲစရာအတိတ်တွေရှိတယ်နာကြီးစရာပြစ်စုံပန်တွေရှိတယ်မင်းတို့မှာနှွေးထွေးတဲ့အနာကက်ဆိုတာပျောက်နေတယ်ချုံမြိန်မှုတွေပျောက်နေတယ်အဲ့ဒါလူဖြစ်ပြီးတော့ရှင်ရဲနဲ့ပေးနေကြတာကွာဟိုနေရာမြေချလိုက်တဲ့မိပေါ့ ทุกคนเนี่ยลูกบัวมาหักคาเตยแกมึงเอากูโหลดีไดเสร็จนี่มึงรู้ลูกบัวมาขนาดขนาดเตยนี่ออกมาเตยนี่ออกมาเยวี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 
哎，小表弟，看你这样子，咋弄这样忙活？别来，俺们那娃屋啊，几几来，我再比表弟那个家给的，不要，别有腰杆来，不咋地，蛮矮呀嘛。哎，这俺几几来，这不好倒霉，一比一这，这会改没？哎呦，俺们的表弟来了，好看没？谁？俺都把三楼的给你。俺们这别啊，今天你老的也是不让我们搞嘛，不过。 我哪有钱？俺那是啊，生产他的地上，那对钢铁保安了嘛？你谁搞的？你谁搞的？你谁搞的？ 我地都看来了，我靠，瞅着。好嘛，你快点下来。医生，你要老弟老爸来。嘿，进来。你给咱医生的帮忙不？三姑，看来你有看到我给啥？今朝我上。咋？杰伟，俺们这边我一个大舅子，你来大爷。进来耶，俺们这老人家听我比下山了呀，娃儿。都老来了，让你啥子也没老板，咱没家妈妈哎。咱们没家，进来叫咱们自然的。杰伟。 没地方没住过你知道吗？那马上弄完了，不要来。别管他，老板进来，老板进来，大爷裤子里扣完没穿的有了。阿伯，你也算你们叫不了。哎，我是要拉门楼的，我路里阿拉放开的，你再说路，你明天让我楼的，你明天让我楼的，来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 
今天他们没一路过来，这个了吧？今天那种要来打，这一批了，大爷，这一批了。 杰伟，哎，你没嘛，不要嘛呀，明年了，你没嘛，走啊没有呢？来嘛！啊，闹得瓜，亮，你这里有，不会有怀疑哦，哪个回来了吧？告诉我。 老板的，老板的瓜，哎。
你们不要，民众也哪个好，民众在这边死的，民众哪个好，民众过来，俺弟兄们，民众哪个好，不都把钱收了不要？哎呀，妈，弟呀，哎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 。 哎，老姐，老姐呀，老姐，老姐好乖呀，老姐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 ，
妈妈，妈妈，妈妈，妈妈。 ตมิเนี่ยเจ๋งเว้ยป่อมาตะแกมีเกินเสียอิ่มเนี่ยคองเกเรตัวไอ้เจซูเลยโหเลยตมิเนี่ยเสียไปแล้วมันไม่มาบ่มาเอาจีละเฮ้ทีน่ะคันเป้เลยโหตะนาโนโหตะจีช่วยโหอพ่อเลยสานาโนโหจีละมาใจดอกจรเราลุกขึ้นไปว่ะจรเราควรลงมาจีละจรเราหมุนเนี่ยอะไรจีละเฮ้
ไม่รู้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 
ยังไม่ได้เอาเป็นตลาดเสร็จตลาดสุดแล้วไม่ได้เอาหรือว่าจีน่าเลยไม่ตบมือเลยจีน่าสู้กันไม่รู้แค่จีน่าไม่ได้เอาจีน่าเลยจีน่าเลยจีน่าเนี่ยมีอะไรมาตบมือเสียแต่แกเจอได้แบบมึงก้าวมาจีน่าตบมือบ้านฉันแล้วอ่ะเลยจีน่าเปล่าบ้านล้อมาเลยเจ้าว่าเปล่าช้ามาบ่เดี๋ยวเราก็ต้องเปล่าช้าไปนะ快多讲，多讲，别多讲。你弄个佛堂子去了算，结婚我们最好下家吧，多吧，明天多，明天多讲吧，多讲吧。你多讲吧，喏。多讲，结婚最好下家吧。多讲，老婆。老婆，老婆，千万别发财。 จะนอนมีดีจ้าเดียร์อย่าอารมณ์บุจะนอนมีดีจ้าเดียร์อย่าอารมณ์มันแก้สวาพัสดุวะมันแก้สวาพัสดุวะกูยังวิ่งวิ่งสาดดิบอยู่แบบนี้จะนอนว่าปกูเรียนเจ้าจีนอยู่วะกูยังวิ่ง มีบ้านนะบ้าสิโลแต่ชีพเทียนชาชีบาดีเดล่ะชีโรบาโอเคไหมจันโอต้องเนี่ยตาอยู่แล้วมาจันโอเหยียบไปส่งมาเก็บไว้จันโอเซนเนี่ยตาลงมาจันโอเหยียบไปส่งมาเก็บไว้ถ้าสูรุษเองกูยังวิ่งอ่ะแต่เซนเนี่ยตาเราเทียมีบ้านไม่พิเคราะห์กันเนาะ กูยังเว้นดีเนี่ยทอคิงวิลัยสิบุบรรลุปงสามิวในยาวลาเกล้ามาเนี่ยจะน้อยไม่กังชาตัวเนี่ยใช่ไหมเราเสียงจะน้อย จีหลังสิวขอพาไปเถอะท่าสุเอ๋ท่าเซิงเซิงเนี่ยท่าคิงวิไลงาเป็นลูกปัตตมุนยูชีบาบาเลยท่าเซิงเซิงอ่ะจะน่ารู้มีบ้านไม่คลีรีพยายามดีอ่ะจีหลังสิวเนี่ยขอฟังหนึ่งจังท่าเซิงเซิงสิกาเนี่ยกูยังเว้นด้วยอาข้าจีงวิปีบีดอท่าคิงวิไลงาไปเกิดอะไรมีนะ เอาไปท็อกกิ้งวิไลซิวใส่เอาเด็กใช่ไหมท็อกเซ็งเซ็งอีบอท็อกกิ้งวิไลอ่ะอ้อซาอาณาชีเดลูกูเยี่ยมไม่อยู่บ้านละ
จีไลอาดอเซนเซนปอมามาบ่ဟုတ်ပါဘူးจันเนี่ยตัวนี้อาลงปอมามาบ่อ้อซาอานาชื่อပါတယ်จันเนี่ยตัวนี้อาลงဆိုတာကดอคิงงวยไลงอะอคเจงงวยเปบี้တော့ค้ายเสถ่าได้ตัวนี้โหลกูเยวงอ่ะเยอะจินน่ะครับပါတယ်ဟုတ်ပါပြီดอคิงงวยไลงอะอคเจงงวยเปบี้ ဝယ်ယူထားတဲ့သူတွေကိုချိန်ချောက်တာမျိုးဒါမှမဟုတ်နှင်းပန်းနှိပ်စက်တာမျိုးတွေရောပြုလုပ်ပါသလားလုပ်ပါတယ်ကျွန်မသိချင်တာကဒေါခင်ငွေလိုင်ရဲ့ ကြီးလိုက်စီကိုပဲပြန်အပ်ရတာပါကိုရဲဝင်းလို့တောင်းစားရတဲ့အလုပ်ကိုတခြားသူတွေရောလုပ်ခဲ့ရပါသေးသလားခလေးတွေအားလုံးလုပ်ခဲ့ရပါတယ် လူကြီးတွေလည်းလုပ်ခဲ့ရပါတယ်ဒါဆိုရင်တနစ်ဘယ်၍ဘယ်မြတောင်းရမယ်လို့ဒေါခင်ငွေလိုင်ကဖိအားပေးပြီးခိုင်းတာမျိုးရှိပါလားကျွန်တော်နဲ့မိညိုနဲ့ပုံမှန်တော့မရှိပါဘူးဂျန်နဲ့လူတွေအားလုံးပုံမှန်တော့ရှိပါတယ်ဂျန်နဲ့သူတွေဆိုတာခလေးတငယ်နဲ့ ပြီးတော့လူငယ်တွေကိုးပွားတွေကိုကိုယ်ရဲဝင်းနေနဲ့မြင်မှုပါလားမြင်ပန်းနှိပ်စက်တဲ့လူတွေအနေနဲ့ဘာကြောင့်ဒေါခင်ငွေလိုင်စီရနေပြီထွက်ပြေးဖို့မကြိုးစားကြဘူးကြီးလိုင်ဟာထပ်ပြေးလူမိလို့ရတော့ တပြက်မယ်လို့အပြက်ပြောထားလို့ပါဒေါခင်ငွေလိုင်ဟာခလေးတငယ်တွေကိုစူးစမ်းပြီးတော့အာရမခိုင်းစေတာလောက်အားကားတွေကိုခေါင်းမုံဖြတ်တာညှင်းပန်းနှိပ်စက်တာတွေအပြင်တပတ်နိုင်ငံမှာရောင်းစားဖို့ကောင်းဆက်တို့နဲ့ပူးပေါင်းပြီးကျူးလွန်တယ်လို့ကိုရဲဝင်းနေနဲ့ပြက်ပြက်သားသားဒီတရားခွင်မှာပြောနိုင်ပါလား
ยังมุกอ่ะดีกว่าไม่ใช่ไหมยังเทพวารีสักเสี้ยนนิดตัวเชิงสุไลดีไม่อภาอุบาลัยตมีเดียกันดอกทิ้งไว้ไลดีเป็นมุจูหลงจอเทียนชาติเพียงทะเลตุงเงาอุเรปงมาชอบเสฉาะกะยา ทองแดงนั่นเองทะเลตุงเงาอุเรปงมาชอบเสฉาะกาจียาทองแดงนั่นเองลูกองกุมุตาสีกาวเยอุบเรปงมาหน้าเสลียาทองแดงนั่นเองเนสเซจ้าขันเจียนอียงดอมะไม่ชามาเลยยิ่งดามยาโกตีจ้าตีขันดาเสีย จีนายจุนอรุปมาเราที่เจสุจีมาเลยเราที่เมตตาทาเลสุราจุนอรุปที่สมาจีนายคุณจุนอรุปที่เรียกเจสุมาสั่งในเนื้อเพีย จีสุดโลเลพี่เก็บไว้จีนายจีนายเราต้องมาใหม่จีนายเอ๊ะเชิงกาลาสุราแต่มาแต่แม่ชีสุดเดียวดูจีบ้างแต่มีเรื่องเล่าอย่างแม่เนี่ยมาเนี่ยสุราเอาเชิงกาลาทุกคนรู้เรื่องน้อยเชิงมา จีนายมีดาจีนายเราเนี่ยคุยไปอ่ะเอารีมีดเลยแต่พัทเทอร์ซีซันนี่ฮะตอนนี้ตมีรู้สิฮะพาจูมาขี่รถไปจีนายจีสุดเดียวเราเกล้าหมดพอพอเห็นแบบเฮียตายอยู่แต่จีสุดเดียวทางเกล้าครับตอนนี้ตมีจีนายจีสุดสลายไปก่อน ตอนนี้ตมีเป็นสุขกังทุกข์ทุกข์เขาจีนเลยจีนน่ะที่ชิมมาตาเราจีนเลยเท่านั้นมาในเรื่องนั้นเช่นนี้มาจีนเลยจีนน่ะที่ชิมฮารุตมีเป็นเช่นนั้นจีนเลยจีนนั้นน่ะรักขันที่ชิม
ကျွန်တော်ယုံကြည်ရတခုဟာကျွန်တော်တို့အားလုံးတိတ်ကဖြစ်ခဲ့အဖြစ်ဆိုးတွေကိုမေ့ပြစ်တတ်တာမေ့ပြစ်ပြီးသင်ခန်းစာယူတတ်တာယူပြီးတော့နောက်နာကမှာဒီထက်ပိုကောင်းတဲ့လူတွေဖြစ်လာအောင်စူးစမ်းကြလိမ့်မယ်လို့ကျွန်တော်ကြွမဲ့ယုံကြည်ပါတယ် I'm not afraid to die.